আই করতে। কিতা যে করতাম রে কপাল, এমন এক শাটডাউন আইলো, আইয়া অখন আমার ঘরো নাই খানি। মানষে যে খালি কিতা কয়, শাটডাউন, শাটডাউন, ইতা কিতা? ই কিতা আমি বুঝিও না রে কপাল। অখন যে কই যাইতাম, বাজারো যাইতাম, মানষে শাটডাউন, শাটডাউন, ই শাটডাউন কিতা? কিতা যে একটা শুরু অইলো। দেখি বাজারখানো যাইতাম নি পারি, বড় কষ্টে আছি, ঘরো খানি নাই। দেখি আল্লায় কিতা করইন যাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কই যাইতা চাচা? বাজারো। বাজারো কিতা লাগিবা? খরচ করতাম। বাবা, দেশো তো এখন লকডাউন আইছে, শাটডাউন আইছে, কেন? লকডাউন কিতা বা? শাটডাউন বা দেশো আইছে, জানো না নি? কয় শাট? কি অবস্থা, কই যাইতা তুমি? ইটা পাঞ্জাবি। বাবা, পাঞ্জাবি তো বুঝছি, শাটডাউন আইছে দেশো, কই ই অবস্থা কই যাইতা, মাস্ক নাই মুখো। ও, মাছর লাগি যাইতাম। মাছ না বা, মাস্ক। ও, একটু। এই রে বাবা, চাচা, তুমি দূরই থাকি মাতো বা, তোমার লগে মাস্ক নাই। মাছর লাগি যাইতাম বা। মাছ না, মাস্ক। আমার মুখো তো দেখরায় না নি, আমার মুখো তো মাস্ক ওটা। ইটা দি কিতা করতাম? বাবা, ইটা নাই নি, আমার শ্বাস বন্ধ অই যায়। শ্বাস বন্ধ অইতো না, ইটা অইলো দেশর পরিস্থিতি যেরকম না নি, এখন ইখান লাগাইলে নিরাপত্তা থাকবায় তুমি, এরপরে অন্যজনরে নিরাপত্তা রাখবায়, বুঝছো নি? তোমরা নিরাপত্তা লইয়া থাকো রে বাবা, না আমরা ইতাত নাই। আমরা বেটা কত জীবন কাটাইয়া আইছি, ইতা ব্যবহার করিস না রে বাবাইন। এখন বর্তমানে দেশো যে পরিস্থিতি, সরকারে যে শাটডাউন দিছে, বুঝছো নি, বাজারে একটু পুলিশর অভাব নাই, দোকানপাটো মানুষ যাইতে পারে না, এই পরিস্থিতি পড়ছে। বুঝছি না রে বাবা, তুই তোর পথে যাইতে কই দিতে যা রে বাবা, আমি আমার বাজারো যাইতাম। আচ্ছা রে বাবা, তোমারে বুঝাই পারতাম না, আমি যাই। তুই ইতা কি পারে না, ইয়ার ই খালি গসো মসো, গসো মসো করো, আমার সময় নষ্ট করা। বাজারে গিয়া তোমার পুলিশর অভাব নাই। যাও বেটাইন, বাজারো যাইতাম এখন। কই নি বা? ও বা, ওই, কোথায়? অখন কই তার বা? ভালা অইতাম বা। অখন তুতা চাচা পাইলাম, বুঝছো নি, ওবারে তুতা চাচা রে। অখন রে বা, তুতা চাচা, বুঝছো নি, এ দেশর পরিস্থিতি মানে না, বেটা মাস্কও লাগাইছে না, বেটা যার গি বাজার, অখন বেটারে তোমরা বুঝাই রে বা, বুঝছো নি? এ মাস্ক লাগাইলে 10 জনও বাঁচবো, নিজেও বাঁচবো। ইটা তো ঠিকই কথা কইছো। ও ভাই, ইটা তো ঠিকই কথা কইছো। যদি আমরা সচেতন না অই, তাইলে ইটা তো না কিতা আরম্ভ করতে চাই। তাইলে তো আরো মহামারী ইটা ভয়ঙ্কর আকারে ধারণ করবে। মানে কোভিড-19 করোনা ভাইরাস মানুষ মরে, বাংলাদেশের অবস্থা খুব খারাপ বেশি। এটা তো দেখা লাগে। আমরা যাইতেন, গ্যাস আছে, বুঝাই দেন, বুঝাই যেমনে পারি বাড়িত নিতেন, তাহলে মাস্কটা দেখ, তাইলে বুঝাই দিতেন। আচ্ছা বা, তুমি খুব ভালা কথাটা কইছো। আচ্ছা, আমরা যাইতেন, গিয়া তাইনটা কইমুনে যে তাইন কিতার লাগি এরকম করোনা ভাইরাস নিমন্ত্রণটা মানরা না কিতার লাগি। তোমরা কইও একটু বুঝাই তাইন, বুঝছো নি? আচ্ছা, আচ্ছা। বর্তমানে আমরা সাবান দিয়া হাত ধুইতে অইবো, মাস্ক লাগাইতে অইবো, এবং অন্যজনরে বাঁচাইতে অইবো, নিজেও বাঁচতে অইবো, বুঝছো নি? অখন 3 ফুট বজায় রাখে মানে আমরা চলাচল করতে অইবো। হ্যাঁ, ঠিক আছে। আচ্ছা, বাবা, ভালা থাকো, যাই গিয়া। আচ্ছা, ঠিক আছে। পাই না, আমি কইমুনে, সমস্যা নাই। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, ওকে, ভালা থাকো। ও যে বাজারো গেলাম। কত মানুষ, ইস। কত মানুষ বাজারো, মানষে খালি কয় শাটডাউন, খালি কয় শাটডাউন বেটা। ই কি মুসিবতে পড়ছি না রে বাপ। সালাম আলাইকুম, চাচা। ওয়ালাইকুম সালাম। কই গেছলায় বা? বাজারো বা। বাজারো? যত মানুষ বাজারো, বুঝছো নি? খালি মানষে কয় শাটডাউন। আচ্ছা, বাজারো গেছলা আপনে? জি। কি অবস্থা নি? ঠিক। কোন অবস্থা এটা আমার? আচ্ছা, একটু দূরে থাকো রে, আচ্ছা। ও, নোবা, ও, নোবা। মোবাইলে কি মানে বুঝো না, আমার মোবাইলের মধ্যে সন্দেহ করে কি, মানে এই যে করোনার অবস্থা। ইটা ভালাই তো গাঙ্গো। আচ্ছা, মনে কর, আর আপনি, মানে আপনি কিতা লাগো? আমার ভাতিজা। ভাতিজা, আচ্ছা, আপনি অসুখ তো রয়ে গেছেন, তো ঠিক আছে, কিন্তু ভাতিজা মানে ওরকম করতে নেই। আচ্ছা ভাই, আপনি একটু দূরে থাকো। কিতা রে বা খালি মাতো, বুঝছো নি? অসচেতন কিতা বা? ইনো কিতা দেখলা তুমি? আচ্ছা, অসচেতন? আচ্ছা, ওই দেখুন, ওই দেখুন, ওই দেখুন কতজন মারা গেছে, আজকে কতজন মারা গেছে দেখুন। ইতা রে বা খানোখাত দেখাইও না। খানো, আচ্ছা, দেশের সরকারে কিতা মানে এই যে, এই মোবাইল তো দেশের সরকারের নায়, ইটা তো তুমি কিনছো না নি? এই দেখো তাই না, মোবাইল কিনার মধ্যে দেখো তাই মানে কত কত প্রবলেম। দেখছি। দেখছো? আচ্ছা, আন্তাজি, আন্তাজি আচ্ছা, খালি মাতো। মানে সচেতন হইন। চাচা, দেখুন রে ভাই রে, আপনি সচেতন হইন, বুঝছেন নি? 3 ফুট দূরে দূরে তখন মাস্ক ব্যবহার করুন জানো, বুঝছেন নি? খুব প্রবলেমের মধ্যে আছে দেশের মানুষ। আমরাও বাঁচতাম, মানে আর নিজেও বাঁচতাম, দেশের মানুষও বাঁচতো, বুঝছেন না নি? দয়া করে মানে আপনি এখন মাস্ক ব্যবহার করবা, বুঝছেন নি? তারা কইলো বেটা, মাস্ক ব্যবহার করতাম, ইতা পারতাম না রে বাবা, দমুম বন্ধ অই যায় রে বাবা। গেরামর খোলা বাতাস কত বালা বা। খানা খানা তারা একটা ফেসাল করে, ই ফেসাল আমার সহ্য অয় না রে বাবা। আর ইতা রে বা শুনা, আমরা খান্দা দিয়া জ্ঞান দিও না, বুঝছো নি? আমরা যেলা আছি অলাউ বালা। তুমরা তুমরার থাকো মাস্ক লইয়া, আমরা মাস্কও নাই। আচ্ছা রে বাবা, আচ্ছা, বুঝাইলাম, বুঝলাই না, বুঝছো নি? যে সময় আপনার সমস্যা দেখা দিব, সর্দি কাশি হইব, তখন আপনি বুঝবা নি। ই, তোমার কিলাখান লাগে দেখো, ওখানে। আচ্ছা, ইখান থাকায় তখন আমি বাচ্চা আছি, কত ভালো অবস্থায় আছি। আমরাও বাচ্চা আছি। ভাই, আচ্ছা, তা করবো আপনি রে বাবা। আচ্ছা, যাও, যাও, যাও। আরে বাবা, আমরা যাই কি তো? বুঝাইয়া পারতাম না তোমার। আজান অই গেছে, বুঝছো নি? তুমি রে বাবা, তোমার বাড়িত যাওগি। আচ্ছা, আচ্ছা, এখন নামাজ পড়মু। পড়িয়া আস্তে আস্তে বাড়িত যাইমু বা। যাও বাবা, যাও। ও, এ ভাই, ভালা আছো নি? ও ভাই, ভালা। কিতা অবস্থা? তুমি ভালা আছো নি? ও ভাই, আলহামদুলিল্লাহ, ভালা আছি। আমরা যে তুতা চাচা না নি? তাইন তো কিচ্ছু নিয়ম নীতি কিচ্ছু মানরা না বা। করোনা ভাইরাস আইছে, এটা তাইন বিশ্বাসই করইন না। কেনে বা, আইছে কিতা? ও, বেটার লাগাল তো আমি পাইছিলাম, মানে বাজার থেকে আওয়ার পথে পাইছিলাম তো। আমরাও পাইছি একবার, কইছইন যে এটা বিশ্বাস করইন না তাইন, কোন সময় এটা মানতেই চাইন না বা, অখন এটার একটা জো করো। বেটারে বুঝাইতে বুঝাইতে পারা যার না রে বা, বুঝছো নি? আরে বেটারে বা, কিচ্ছু করার দরকার। না, এটা আসলে ঠিক না, বুঝছো নি? বেটা ভাতিজারে লইয়া, বুঝছো নি? ও আইছে। অখন আমি কইছিলাম মাস্ক টাস্ক, বেটা মাস্ক টাস্ক বিভিন্ন ধরনের মাত কথা মাতিয়া আমার যেমন পেরেশানি বানাই দিছে, বুঝছো নি? অখন দেখো রে বাবা, এন বুঝছো নি? মানে তাইনরে আমরা সচেতন করা লাগবো যে বেটা যে পরিস্থিতি লাগাইছে এলাকার, মানে ওই যে ছোট ছোট বাচ্চা ধইরা অনেকে ময় মুরব্বিয়ানও আছইন, এরার প্রবলেম তো বেটায় ঘটাই লিবো। অখন বেটা যদি মানে মুরব্বি অইয়া মানে এই অবস্থায় থাকে, বেটা মাস্ক পরে না, তে তো আমরা এলাকার বাচ্চা কাচ্চা তো সবই নষ্ট অই যিবো। এ ভাই, আমি বুঝছো তো, ঘটনাটা বুঝছো তো, বুঝছি, হ্যাঁ? ঠিক আছে, অখন আমরার কথা তো বেটা কিচ্ছু শুনে না, বুঝছো নি? অখন আমরা একটা কাজ করি, সকল মিল্লা গিয়া একজন এলাকার মুরব্বির কাছে যাই, মুরব্বির কাছে গিয়া সকল মিল্লা গিয়া বেটারে ধরি, তাইলে মনে হয় সব শেষ। ওই, ঠিক আছে, ঠিক আছে, তে আমরা সব মিললে একলগে সাইদুলরেও আমার কথা কই, সাইদুলরেও ফোন দাও, ওরে লিও। আচ্ছা, ঠিক আছে, ঠিক আছে। আচ্ছা, তে তুমি যাও অখন, আমি সাইদুলরে মানে ফোন দি আমি যোগাযোগ করি, আমি যাই মানে, ঠিক আছে? আচ্ছা ভাই, যাও, ঠিক আছে, ওকে। আচ্ছা, আচ্ছা, ওকে। ভাই, ও তুতা ভাই, কিতা অইছে? জামর মাঝে নানি। হয়রানি আইছে, আইছে, আইছে। কই গেছলা? ও, ওধারে গেছলাম। বুঝছো নি? তোমার এই অবস্থা কিতা বা? তুমি এর দেশর আইন কুনু মানতায় নি। তুমি মাস্ক কই তোমার, মুরব্বি মানুষ? খালি রে বা আবুল তাবুল মাতো, তা আরো কতজনে কইন। আমি বিচার হুনছি রে বা, তুমিও মুরব্বি যদি ইতা করো, তুমি হুরু হুরুতান যে আছে, এরা কিতা করবো? তুমি কিতা লাগাইছো? তোমরা তোমরার করো, আমরা নাই। তুমি আলাদা নি, গ্রামর মানুষ থাকি আলাদা, আমি দেশর আলাদা। মানুষ থাকি আলাদা। খালি এবার নবডম্বর মাত, আর কুনু মাত পাও না নি। হয়রান অইয়া আইছি বন থাকি, বইলাম অনো, অখন খালি তুমরা খালি মাতো। ওই যে সাইফুলরে চিনো নি, সাইফুল? এ আমারে বিচার দিছে, আমার কাছে আইয়া। ওগে না নি? আমারে কয়। ই কিতা কও? ই সইলে যাইতো নায়। টিভিত দেখো না নি? টিভি কই পাইতায় বা অখন? এদিকে আজব মানুষ বা। ডিজিটাল বাংলাদেশ, ঘরে ঘরে টিভি মোবাইল আছে রে। অন্য যে টিফাইন দেখো না ইটা। নিয়ম আছে রে, আছে রে, রে। ঘড়ি ইটা আমাদের দেখা যায় নি। তে ইটা অনো টাইম দেখা যাইবো। মোবাইল নি ভাই বা, আমি মুরব্বি মানুষ। পুরো রে বা, খালি কিলা বুঝাইতাম রে বা। রে বা। ভাই, পরে আসলে কত মায়া করি, আর গ্রামের মানুষকে একটু কষ্ট দিও না। তিনজন আমারে বিচার দিতে আমার। ঠিক আছে, তোমার লগে গ্রামের হই দিয়া বইয়া, একটা সিদ্ধান্ত বইও, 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 যাও। ইতা করে বা, তোমারে আমি বুঝাই পারতাম না, ইতা তুমি কিতা বুঝাইতা? আরে বাবা, ইতা কো, থাকো, ওরা থাকো, দেখো, আচ্ছা, যাও। তাইন আইছইন আমারে বুঝাইতা। তাইন বুঝইন নি। তাইন আইছইন আমারে বুঝাইতা। আমি কত মানুষরে ডেইলি বুঝাই। আর তাইন আমারে বুঝাইতা। যাও দেখি তো। ও মাছ, মাছ। ও যে বাবা, বিশা দিও না মাছ। অনো কত মাছ ফালে তুই বেটা। আর মাছ দি কিতা করতাম? ও মাছে আমরা রইব। মাইনষর কথা হুনতো না রে বা। মাইনষে চেষ্টা দাও। এর লাগি তো না কই আমরা ও মাছ অইব রে বাবা। আমরাও আছি। আমরা রাজা বাচ্চা, ওখানের মাছ দি অইব। আমরা অত মাছের দরকার নাই। সালাম আলাইকুম, কিতা আছো নি বা? ওই বা। বাজারো পুলিশ আইছে বা, অখনো পালা আছে, মাস্ক লাগাও। পুলিশে কিতা করতো? আমরা হিসাব নিলারো। অখনো পালা আছে, মাস্ক লাগাও, আর বাড়িত দৌড়ো, পুলিশ আরো। পুলিশ আইছে মনে হয়। পুলিশ আইছে না? ওই, চাচা, যা, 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 তোমার বাচ্চা। ও বেটা, ও বাতিজা, উবা, উবা। মনে হয় পুলিশ আইছে রে, ও বাতিজা, উবা, উবা। Shutdown, shutdown, shutdown. Shutdown অইছে। ও, মাস্ক ব্যবহার করতে অইবো। আজ মা পুলিশ আইছে, পুলিশ আইছে রে বা। ও, বুঝছো নি? বুঝছো নি বা? ই, পুলিশ আইছে, শাটডাউন, শাটডাউন। ও, শাটডাউন বা। শাটডাউন না নি বা? ই, শাটডাউন দেওয়া, শাটডাউন, পুলিশ আইছে। কিতা বা, মানে কিতা অইছে? মানে তো দোকান লাগি, আয়ু তাস কথা লাগি, কিতা অইছে? ই, পুলিশ আইছে, পুলিশ আইছে বা। পুলিশ আইছে রে বা। দেখছো নি বা? পুলিশ আইছে, তাহলে আমরা মুরব্বি লই আইছি, তুমি তো ডরাইয়া আইছো। আগে তো আমরা কথা হুনছিলায় না। বাজনা বাজছে বা। ও, আমরা মুরব্বিরে লই আইছি ও। এ, হুনো, তুতা ভাই, তোমারে আমি আগে রাস্তাত পাইয়া গেছিলাম না রে। কইছিলাম কিতা? কইছিলায় তো। অখন দৌড়ো কেন লাগি? আমি ভালার লাগি কইছিলাম। পুলিশ আইছে। পুলিশ আইছে, আমি জানি। অখন আমি কিতা করতাম? পুলিশ কার লাগি আইছে? তোমারে আমারে মানে সেইফে রাখার লাগি পুলিশ আইছে। আমরা যে চার দোকানো বইয়া আড্ডা দেই, এটা কোনো গলা ধরাধরি করি, ইটা তো আমরারে পুলিশে মানে আমরারে সচেতন করা, আমরা দূরে দূরে থাকি। সব সময় যদি হাত মুখ ধুইয়া পরিষ্কার থাকি, যে ভাইরাস যে, ইটা আচ্ছা ঠিক আছে, কিন্তু তুমিও বাঁচবা, আমারেও বাঁচাইবা। বুঝছি রে বাবা, অখন বুঝছি। অখন বুঝছো না ভাই, তোমার যে বুঝাইছিলাম আমি সব অখন আমি কিতা করতাম? আচ্ছা, আমি কই দেখ ভাই, যেমন অখন আপনে সচেতন অইবা, আপনে সচেতন অইলে আপনার এই যে বাড়ি খান্দাত আরো বাড়ি ঘর আছে, এরাও সচেতন অইবো। যখন আপনে সচেতন অইলে মাস্ক ব্যবহার করবা, বুঝছো নি? আত ধুইবা, 20 সেকেন্ড পরে পরে আত ধুইবা। দুইটা সরকারে আদেশ করে দিছে। দেখছো না, সারা বিশ্বর মাঝে এই যে করোনা ভাইরাসে কত মানুষ, হাজার হাজার লক্ষ লক্ষ মানুষ মারা যান। বুঝছো নি অখন? বুঝছি বা, অখন মানে আমি বুঝি গেছি। তাছাড়া বা বেয়াদবি অইবো কইলে কিন্তু, বুঝছো নি? মানে খাইলে গুতায়, অখন চাচা ভাই, না, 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 ইটা চউখে দেখতা না পরে, মুখো লাগাইবা। মুখো লাগাও। ইটা লাগাইলে খালি ভাইরাসর লাগি না, ধুলাবালি অনেক সময় অনেক মানুষ। বাবা, আমার শ্বাস বন্ধ অই যার। আচ্ছা, ইটা অভ্যাস অইবো, বুঝছো নি? অভ্যাস অইবো, একটু জোগাড় লাগাও, ঠিক আছে? অখন বাবা, ঠিক আছে। না, বা কইলেই বা। না, না, ও না, তোর যে নিঃশ্বাসটা, ওটাই তো সমস্যা রে বউ। তোমার যে শ্বাস প্রশ্বাস বাড়াই দিব। তোমার শ্বাস আমার কাছে আইতো না, আমারটা তোমার টান যাইতো না, কই দিও আমরা ইটা লাগাই। অখন বুঝছি রে বা, অতদিন আমি অখন বুঝছি, আমি অখন অসচেতন আছলাম নানি, অখন সচেতন অই গেছি, ইয়ার পরে নানি, বেশি বেশি করি নানি, আত পাও ধুইবায়, ই আরো কাম করলে ভালা অইবো নানি। যারা নানি নমাজ পড়ো না, এরাও নমাজ পড়বায়, তে পাঁচ ওয়াক্ত নমাজর সময় নানি, আত পাও ধুইলে নানি, মুখ টুক ধোয়া পড়বো, করোনা দূর থাকবো, বুঝছো নি? আর আমার লাখান, ইলাখান অভিনয় কিতা কইরো না কেউ, যে ইরকম যদি বিয়াগলামি করো, মাস্ক ব্যবহার করো না, তার 10 জনর ক্ষতি অইবো, বুঝছো নি? যেলাখান 10 জনর ক্ষতি অয় না, ওলাখান চলার দরকার। গ্রামর ভাই, ভাতিজা, মাই, মুরব্বি যেবা যারা আছইন, হকলরে বুঝাইতাম, ইনশাআল্লাহ হকলেই বুঝতা, সচেতন থাকতা, নিজে সচেতন থাকি, নিজর ফ্যামিলি সচেতন থাকি, ভাই বন্ধু আত্মীয় স্বজন সবাই সচেতন থাকতাম। ইনশাআল্লাহ আমি যখন বুঝছি, আর ইরকম অইতো নায়, সবাইরে বুঝাইমু ইনশাআল্লাহ।